ชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงาม นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรม ยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตต๋าบารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว สมภารเจ้าอาวาสวัดปากตางเจริญ รองเจ้าคณะอำเภอดอยหล่อ ได้เมตต๋าขยายเครือข่าย สถานีวิทยุในนามคลื่นสีขาวไปยังหลายพื้นที่ หลายๆ ชั่วโมง บางชั่วโมงก็ 28 29 สถานี บางชั่วโมงก็ห้าสถานี 10 สถานี แล้วแต่บางสถานีตี้เปิ้นสะดวกในช่วงเวลานั้นเนาะ ในวันนี้เวลานี้ สถานีวิทยุหลายแห่งตี้ฮับสัญญาณส่งไปเถิงบ้านเถิงจองของศรัทธาญาติโยมในพื้นที่ต่างๆ จังหวัดลำปางก็ตี้ 106.50 เมกะเฮิรตซ์ จังหวัดเจียงใหม่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน จังหวัดเจียงใหม่ ตางสายอำเภอฝาง แม่อายไชยปราการก็ 100.25 เมกะเฮิรตซ์ สถานีวิทยุคณะสงฆ์อำเภอฝาง โดยเมตตาบารมีของหลวงป้อใหญ่พระครูสุจิตตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง สมภารเจ้าอาวาสวัดพระพุทธบาทอุดมน้ำบ่อซาวา เมตตาฮับสัญญาณส่งไปหื้อศรัทธาปี้น้องตางเมืองฝาง ได้สดับฮับฟังในขณะนี้ตวย หลายพื้นตี้เนาะ ในตั๋วเมืองเจียงใหม่ ในตางสายใต้นะ อาจจะยังบ่ออกเตื้อ ต๋อนนี้ก็คือสถานีวิทยุห้วยตองสักเนาะ แต่ก็ยังฟังได้อยู่ จากวัดฝายหินส่งไปเถิงตางปุ้นอยู่เหมือนกั๋น ขอบคุณครูบาอาจ๋ารย์ ขอบคุณเจ้าหน้าตี้ผู้จัดก๋านสถานีทุกๆ สถานี สถานีวิทยุของวัดหนองก๋ายอีกสองคลื่นเนาะ ฮับไปตางแม่แตงแม่ริม ทำหื้อสัญญาณตางปุ้นชัดเจนยิ่งขึ้นนะ สองสถานี เป๋นสองคลื่นนะ สองคลื่นความถี่ อยู่ตี้วัดหนองก๋าย ก็ต้องขอบคุณครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้อยู่เบื้องหลัง เจ้าหน้าตี้ผู้จัดก๋านสถานีทุกคนทุกท่านเนาะ ตี้อยู่เบื้องหลังก๋านเผยแผ่ก๋านฮับสัญญาณในต๋อนนี้ ขณะนี้ศรัทธาญาติโยมได้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย โดยมีอาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋านนะ โดยเมตตาบารมีของครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี สมภารเจ้าอาวาสได้เมตตาหื้ออาตมาได้ร่วมทีมในก๋านเผยแผ่พระพุทธศาสนาของจังหวัดลำปาง ในเมตตาของหลวงป้อต้านเจ้าคุณเจ้าคณะจังหวัดลำปาง พระจินดารัตนาภรณ์ ผู้ตี้เปิดโอกาสหื้อมีก๋านเผยแผ่ในพื้นตี้จังหวัดลำปางของเฮา ในนามของสถานีวิทยุธรรมะ จัดครูบาอาจ๋ารย์มาจัดรายก๋านกั๋นสลับสับเปลี่ยนกั๋น รายก๋านของเฮาวันนี้นะ ได้ฮับเวลามาจากตังคลื่นสีขาว ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็ส่งมาหื้อครูบาอาจ๋ารย์ตี้จังหวัดลำปางจัดสรรปันส่วนกั๋น อาตมาภาพก็จัดในวันพฤหัส 1 ชั่วโมงเนาะ 15 นาฬิกาเถิง 16 นาฬิกา ส่วน 16 เถิง 17 นาฬิกานั้น ต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิต สิริธรรมกำเมืองจะเป๋นผู้จัดนะ ก็ต่อจากอาตมาเนาะ ศรัทธาญาติโยม เฮามาปบปะกั๋นวันนี้วันตี้ 28 เดือนสิงหา ศักราชพระพุทธาได้ 2568 พระวรรษานะ ศรัทธา ข่าวดีก็คือต๋อนนี้พายุคาจิกินะ ได้อ่อนตั๋วลงไปแล้ว เป๋นหย่อมความกดอากาศต่ำ ก็ฝนนะ ในช่วงนี้ก็ลดปริมาณลง ลดปริมาณลงเยอะเนาะ แต่ว่าความเสียหายตี้เกิดขึ้นนะ กับศรัทธาปี้น้องญาติโยมตังหลาย ปี้น้องตังแม่แจ่ม ตังแม่สอด จังหวัดตากก็ดี ปางอุ๋งเนาะ ตังแม่แจ่มของเฮานี่หลายพื้นที่ตี้ได้รับผลกระทบ โดยเฉพาะหมู่บ้านตี้ติดลำน้ำ ติดกับเชิงเขา มีดินสไลด์ มีน้ำป่าไหลมาท่วมทับนะ ทำหื้อเสียชีวิตและทรัพย์สิน ตี้แม่แจ่มนี้ทราบว่ามีคนเสียชีวิตเถิงสามสี่คน ตังแม่ฮ่องสอน ตังแม่สอด ตังปู๊นก็มีคนเสียชีวิตอยู่หลายคน ก็ขอแสดงความเสียใจร่วมไว้อาลัยกับผู้ตี้เสียชีวิตจากไปจากพายุคาจิกิในคราวครั้งนี้ เป๋นสิ่งตี้นอกเหนือเนาะ ศรัทธาญาติโยม ก๋านป้องกั๋นของมนุษย์ตังหลาย ภัยธรรมชาติ อุทกภัย วาตภัย สิ่งเหล่านี้ อัคคีภัย สิ่งเหล่านี้เป๋นสิ่งตี้เป๋นภัยธรรมชาติรุนแรงนักหนา ก็ก๋านป้องกั๋นนั้นก็อย่างตี้บอกเนาะ ถ้ามันเกิดในพื้นตี้เฮาอยู่ในใจ๋ก๋างของอุบัติเหตุ สิ่งตี้เกิดขึ้น ภัยตางธรรมชาติเกิดขึ้น ยากตี้จะป้องกั๋นได้นะ หลายๆ คนตี้เปิ้นเสียชีวิตไปนั้นก็เพราะว่าบ่คาดคิดนะ มาก่อนว่ามันจะรุนแรงขนาดนี้นะ น้ำป่าทะลักมาตุ้มต้ามตี้เดียว มันบ่เกยเกิดขึ้นมาก่อน ก็ทำหื้อได้เกิดความสูญเสียทั้งชีวิตและทรัพย์สินเกิดขึ้น หันรถยนต์ใหม่ๆ บ่ฮู้หมดกำหมดเนาะ ผ่อนหมดกำหมดกำเตื้อบ่ฮู้แล้ว ศรัทธา ลอยตุ๊บป่องตุ๊บป่องไปต๋ามกระแสน้ำ หันแล้วก็ โอ้ สังเวชเวทนาต่อผู้ตี้เป๋นเจ้าของเนาะ วันนี้หันภาพข่าวก็สลดใจ๋นะ ศรัทธา หันความเสียหายตี้เกิดขึ้น ก็ฮู้อยู่ว่าเป๋นภัยธรรมชาติเนาะ บ่มีใผตี้ทำหื้อเกิดขึ้นนะ มีแต่ได้ป้องกั๋นเท่านั้น แต่มันเกิดขึ้นแล้ว ความเสียหายสูญเสียตี้เกิดขึ้น อาตมาคิดว่าบางคนนี่สูญสิ้น สูญสิ้นไปหมดนะ สูญสิ้นทรัพย์สินต่างๆ นะ บ้านช่องห้องหอ รถลาต่างๆ นี่ เข้าของเครื่องใจ๊ต่างๆ บ่เหลือหยังเลยนะ ศรัทธา ไหลราบเป๋นหน้ากอง วันนี้เปิ้นเอารถไปเคลียร์กั๋นเนาะ เอารถไปเคลียร์ ตึงรถไถ รถแบ็คโฮ เอาไปขุด เอาไปจก เอาไปจ้วยค้นหาผู้เสียชีวิตนะ เด็กหญิงคนนึ่งก็ค้นปะแล้ววันนี้นะ โอ้ อินดูตะ ศรัทธา นี่ก็คือสิ่งตี้มันนอกเหนือเนาะ นอกเหนือจากก๋านระวังของเฮา ศรัทธา ระวังเสี้ยงตี้แล้ว แต่ว่าพอมันเกิดนักหนาอย่างอี้ ผลกระทบมันก็ต๋ามมาจากภัยธรรมชาติ ข่าวดีก็คือมันอ่อนตั๋วลงไปแล้ว พายุคาจิกิ แต่ข่าวร้ายตี้จะต้องบอกกล่าวกั๋นก็คือมีพายุอีกลูกนึ่งนะ เกิดขึ้นตี้ทะเลจีนใต้ เป๋นหย่อมความกดอากาศ ซึ่งพัฒนาตั๋วเองขึ้นมาเรื่อยๆ นะ ศรัทธาญาติโยม หันว่าจะเป๋นพายุดีเปรสชันอีกลูกนึ่งตี้พัดเข้ามาถล่มตังประเทศไทยเฮา เข้ามาตังภาคอีสาน ภาคเหนือนะ ภาคเหนือของเฮานะ ก็ใก้กับอีสานนะ ทะลุจากอีสานมาก็เข้ามาตังเหนือเฮา พาดผ่านตึงสองภูมิภาคนี้ ภาคกลาง ภาคตะวันออกก็จะมีผลกระทบเล็กน้อย ต้องระวังตั๋วกั๋นต่อแหมแล้ว ศรัทธา วันตี้ 28 นี่กะว่าจะหมดจะแห้งไปสัก 5-6 วัน เปิ้นบอกว่ามันมาอีกแล้วนะ วันตี้ 28 นี้ก็ต้องเฝ้าระวังต่อ จะหนักอย่างคาจิกิ หรือว่าจะเบากว่า ก็ต้องคอยดูกั๋นต่อไปเนาะ ศรัทธา ก็เท่ากับว่าต๋อนนี้ต้องรีบเร่งกู้ภัยความสูญหายตี้เกิดขึ้นในช่วงตี้ผ่านมานี้ กู้ภัยสำหรับในพื้นที่ตี้ประสบภัยหื้อเรียบร้อย ก่อนตี้ฝนฟ้าจะเข้ามาอีกนึ่งชุด เที่ยวนี้ตางเมืองน่านบ่ปอตะฮือเนาะ ตี้คาจิกินี้ มันบ่ได้เข้าสู่ตั๋วตางท่าวังผาตางต้นน้ำของจังหวัดน่าน แต่ว่าก็มีผลกระทบเล็กน้อย มาตี้แม่ยมของเฮา แม่ยมก็น้ำขึ้นเยอะนะ ศรัทธา น้ำเข้าในพื้นที่วัดวาศาสนสถานหลายแห่งอยู่เหมือนกั๋น ตางแม่เมาะ แม่เมาะก็ประสบภัยนักนะ บ้านสบปาด แล้วก็ตี้สบเติ๋น ต้านอาจ๋ารย์สาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ วันตี้น้ำเข้า ต้านอาจ๋ารย์บ่ได้ไปไหนเลย ศรัทธา กิจนิมนต์ เปิ้นนิมนต์ไปประชุมนะ มีหนังสือมาประชุม ก็ออกจากวัดบ่ได้อะ ออกจากสถาบันบ่ได้ น้ำขึ้นสูงเถิงง่าชำชาปู้นนะ แต่ตะวานี้น้ำลดลงมา ตาง กพภ. ก็นำรถนำหยังไปเคลียร์ลิงก์หื้อต้านอาจ๋ารย์ ก็คงจะเดินทางเข้าออกได้แล้ว ก็เป๋นปัญหาต่อเนื่องประจ๋ำทุกๆ ปี๋เนาะ ตี้สถาบันธรรมาภิวัฒน์ ถ้าฝนฟ้าเข้ามาก็เดินทางไปไหนบ่ได้ ต้านอาจ๋ารย์นะ ถูกกักอยู่บนเกาะตี้สถาบันธรรมาภิวัฒน์หั้นเนาะ ได้ข่าวว่าจะแป๋งสะพาน โอ้ ลงทุนนักหนาเหมือนกั๋น ถ้าแป๋งสะพานนี่ปะโต้เนาะ โอ้ สายน้ำก็กว้างอยู่นะ พระอาจ๋ารย์สาธิต ธีระปัญโญ ครูบาอาจ๋ารย์อีกรูปนึ่งตี้มีความอดทน มีความมั่นคงนะ ในก๋านเผยแผ่พระพุทธศาสนา มีความมั่นคงในก๋านพัฒนาด้านต่างๆ นะ ต้านอาจ๋ารย์เป๋นคนตี้มีความตั้งใจ๋ในก๋านทำงาน ต้องก๋านใจ๊สถาบันธรรมาภิวัฒน์มาอภิวัฒน์นะ ก๋านเผยแผ่ อภิวัฒน์ก๋านในด้านก๋านอาชีพ อภิวัฒน์ในด้านก๋านดูแลผู้สูงอายุนะ ศรัทธา ต้าน แม้จะเกิดปัญหาอุปสรรคมากมาย ต้านก็บ่ได้ท้อแท้ท้อถอย ก็เป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์และศรัทธาญาติโยม ปี้น้องตางผาแมวตวยเนาะ บ่ได้โทรสอบถามว่าเป๋นอย่างใดไปมาพ่อง เพราะช่วงตี้ผ่านมาก็ได้เดินทางไปสำรวจตรวจสอบพื้นที่ตี้มีภัยพิบัติน้ำท่วมหลายตี้หลายแห่งเนาะ ก็พอนำน้ำนำอะหยังไปมอบหื้อเปิ้น ปี๋นี้บ่อยากจะประกาศอันในเรื่องของก๋านรับบริจาค เพราะว่าช่วงนี้ศรัทธาญาติโยมมีงานบุญเยอะนะ แล้วก็บางครั้งบางทีเนี่ยเนาะ ผลกระทบจากก๋านตี้มีข่าวเรื่องในวงก๋านสงฆ์ต่างๆ เนาะ ทำเกิดความสะเทือนใจ๋กับศรัทธาญาติโยม บางทีก็มีผลกระทบเหมือนกั๋น ก๋านจะประกาศประชาสัมพันธ์ในด้านความจ้วยเหลือร่วมไม้ร่วมมือต่างๆ เอาเป๋นว่าถ้ามันเกิดสถานก๋ารณ์ใก้ตั๋ว พอจะจ้วยเหลือได้ใก้ๆ นี้ พอบ่นักหนาอะหยัง ก็จะได้ลงพื้นที่ไปหื้อความจ้วยเหลือเนาะ เท่าตี้จะทำได้ เพราะว่าเฮาบ่ได้เป๋นองค์กรก๋านกุศลอย่างตี้มีงบประมาณ มีทุน อาศัยทุนจากศรัทธาญาติโยมตี้ฮู้ข่าว อยากจะร่วมบุญตรงนั้นตรงนี้ตี้มันพอจะจ้วยเหลือกั๋นได้ เฮาก็จ้วยกั๋นต๋ามก๋ำลัง แต่ก๋านตี้จะตะลอนไปในทุกพื้นที่ตี้เกิดความเสียหาย บางครั้งบางทีมันมีค่าใจ๊จ่ายสูงเนาะศรัทธา แล้วก็มันก็จะต้องระดมทุนจากศรัทธาญาติโยมไป บางคนก็เข้าใจ๋ บางคนก็บ่เข้าใจ๋ จะหาว่า โอ้ หาเงินอีก มันก็จะปวดอกปวดใจ๋เหมือนก๋านซ้ำเติมสถานก๋ารณ์ต่างๆ ตี้เกิดขึ้นในขณะนี้แหม เอ้า ศรัทธามาปบปะกั๋นวันนี้นะ ก็วันตี้ 28 นี้อยากจะนำเรื่องราวของก๋านสร้างคุณงามความดีเนาะ ในสถานก๋ารณ์ต่างๆ คนเฮาเปิ้นบอกว่าเฮาต้องก๋านผลเช่นใดก็ต้องทำเหตุหื้อเกิดผลเช่นนั้นนะ เหตุกับผล ต้องมากู้กั๋นนะ ต้องก๋านความร่ำความรวย แต่นอนวันค่ำเป๋นคนขี้เกียจขี้คร้าน ก็คงเป๋นไปบ่ได้ ศรัทธาญาติโยม อยากจะเป๋นคนตี้ได้ทำงานดีๆ แต่ขี้เกียจบ่ขยันหมั่นเพียรในก๋านศึกษาเล่าเรียน หรือว่าขวนขวายในก๋านทำอาชีพนะ มันก็เป๋นไปได้ยาก ศรัทธา เฮาต้องก๋านเหตุเช่นใดก็ต้องทำ เฮาต้องก๋านผลเช่นใดต้องทำเหตุหื้อเกิดผลเช่นนั้น ก๋านตี้เฮามีชีวิตอยู่ ก๋านมีชีวิตอยู่ของมนุษย์ของคนเฮา ทุกๆ คนควรใจ๊ชีวิตควบคู่ไปกับก๋านดูแลเรื่องของจิตใจ๋ เรื่องของศีลธรรม จิตใจ๋กับร่างก๋ายมันต้องกู้กั๋น ศรัทธา ถ้าจิตเฮาดี จิตมีคุณธรรม มีศีลธรรม มีคุณธรรม ก๋านกระทำด้านก๋ายนะ ก๋านกระทำงานต่างๆ ก็จะเป๋นก๋านกระทำตี้ดี มีศีลมีธรรม ก๋านทำความดีบำเพ็ญประโยชน์นะ ชีวิตตี้ปราศจากประโยชน์ก็ตกอยู่ใน ก็เหมือน มันก็บ่ต่างกั๋นกับชีวิตของสัตว์ตังหลาย ศรัทธา ชีวิตมนุษย์นะ หรือว่าคนเฮาตี้ต่างจากสัตว์ก็เพราะคนเฮานั้นเปิ้นบอกว่ามีจิตใจ๋ตี้สูงกว่า มีระดับมันสมองตี้ดีกว่าสัตว์ตังหลาย มีความคิดสร้างสรรค์นะ ดีกว่าสัตว์ตังหลาย สัตว์ตังหลายก็มีสมอง มีปัญญาพอประมาณตี้จะอยู่ได้ในฐานะของตั๋ว ศรัทธา สรรพสัตว์ตังหลาย แมวก็ดี หมาก็ดี หมูหมากาไก่ตังหลาย ล้วนแต่มีมันสมองทั้งนั้น แต่มันสมองของหมู่เขานั้นก็ถ้าจะเปรียบเทียบกับมันสมองของมนุษย์แล้ว ก็มันสมองของมนุษย์นั้นมีวิวัฒนาการตี้ดีกว่าสัตว์ตังหลาย แต่ศรัทธาญาติโยมตังหลาย วิวัฒนาการมันสมองของมนุษย์นั้น บางครั้งบางทีก็ทำหื้อเกิดความวุ่นวายขึ้นในโลก ความวุ่นวาย ความตุ๊กข์ขึ้นกับตั๋วเอง เฮาจะสังเกตหันว่าคนเฮานี่มีเรื่องตุ๊กอกตุ๊กใจ๋นักกว่าสัตว์ตังหลายนะ ศรัทธา สัตว์ตังหลาย ไก่ หมู หมา กา ไก่ต่างๆ บ่จ๋ำเป๋นต้องมีโรงพยาบาลของเขา บ่ได้สร้างโรงพยาบาลโดยตั๋วเขาเองเนาะ แต่มนุษย์คนเฮาก็สร้างโรงพยาบาลหื้อเขาเหมือนกั๋นนะ สัตว์ตังหลายเวลาเจ็บเป๋นหยังมา มนุษย์เป๋นผู้ตี้ประเสริฐกว่า มันสมองดีกว่า เฮียนฮู้เรื่องต่างๆ ได้มากกว่าสัตว์ ก็มาพยาบาลฮักษาดูแลสัตว์ได้ โดยก๋านวิทยาการทางก๋านแพทย์ แต่ลำพังสัตว์แล้วบ่ค่อยมีปัญหาโดยตั๋วเอง ศรัทธา สิ่งนึ่งตี้มนุษย์กับสัตว์นะ แตกต่างกั๋น บางครั้งอย่างอาจ๋ารย์พุทธทาสใจ๊กำว่า บางเตื้อบางทีมนุษย์เฮาก็ทำอะหยังตี้เป๋นก๋านละอายต่อสัตว์ สัตว์นี้ ศรัทธา สัตว์ตี้มีอาหารเป๋นเนื้อเนาะ มันก็ฆ่าเนื้อมากิ๋นอี้นะ ฆ่าสัตว์อื่นๆ มากิ๋น แม้กระทั่งบางครั้งบางทีพวกเดียวกั๋นนะ ฆ่ากั๋น เพื่อประโยชน์แห่งอาหารของตั๋วเอง แต่มนุษย์คนเฮาบางครั้งบางที ศรัทธาญาติโยม คือมนุษย์นี้บ่ได้มีอาหารเป๋นแบบนั้น บางครั้งบางทีมนุษย์นี่มีความโหดเหี้ยม มีก๋านฆ่ากั๋น โดยเหตุเพียงแต่บ่ปอใจ๋ บ่ปอใจ๋ โขดเคียดกั๋น ขัดผลประโยชน์กั๋น ก็มีก๋านฆ่ากั๋นขึ้น ประหัตประหารกั๋นขึ้น ฆ่าบ่ได้เนี่ยนะ สะใจ๋ บ่ได้เอาไปกิ๋นหยังสักอย่างอะ ศรัทธา ฆ่ากั๋นแล้วก็เกิดความแค้นนะ มันฆ่าป้อเฮา เฮาฆ่าป้อมัน ฆ่ากั๋นไปฆ่ากั๋นมาเป๋นความแค้นข้ามตระกูล ก็มี ศรัทธาญาติโยมตังหลาย ถ้าเป๋นลักษณะอย่างนี้ ต้านอาจ๋ารย์บอกว่า เฮามนุษย์เฮานี้ มันก็อายสัตว์ สัตว์ต่างๆ บ่ได้ฆ่ากั๋นเพื่อประโยชน์แห่งความอาฆาตแค้นเหล่านี้ บ่ใจ้นะ สัตว์ต่างๆ ฆ่ากั๋นด้วยเหตุผลเพื่อป้องกั๋นตั๋ว เพื่อเป๋นอาหารเนี่ย ศรัทธา มันจะเป๋นประมาณนี้ แล้วก็ต้านอาจ๋ารย์ได้พูดไว้ครั้งนึ่ง ได้ไปฟังในบทความในธรรมเตสนาตี้ต้านอาจ๋ารย์เปิ้นได้เตสน์ไว้ เปิ้นบอกว่าปัจจุบันนี้มนุษย์คนเฮามีปัญหาเกี่ยวกับก๋านนอนบ่หลับ มีปัญหาตี้ทำหื้อปวดหัว เถิงกับต้องใจ๊ยานอนหลับ ต้องใจ๊ยาแก้ปวด ปี๋นึ่งหลายปันตัน หลายพันตัน ตี้เฮาซื้อยาเข้ามาขายในประเทศไทยของเฮา ยาบางตั๋วบางอย่างนั้นบ่สามารถจะผลิตในประเทศไทยได้ ยาแก้ปวด ยาพาราเอย ยาบ่าหยังหมู่เนี้ยนะ ยานอนหลับต่างๆ นี่ บางคนนอนบ่หลับต้องกิ๋นยากู้ค่ำนะศรัทธา ถ้าบ่อั้นนอนบ่หลับ เป๋นโรคปวดหัว เจ็บเกล้าเมาหัวปวดหัว ต้องกิ๋นยา ต้านอาจ๋ารย์ว่า อาจ๋ารย์อยู่กับไก่ สังเกตว่าไก่นี่มันมีปัญหา ไก่มันมีปัญหาตี้เป๋นโรคปวดหัวต้องกิ๋นยา มนุษย์คนเฮานี่อายไก่อายสัตว์ตังหลาย ยังปวดหัว ยังเดือดร้อนวุ่นวายกับเรื่องนู้นเรื่องนี้ ไก่นี่บ่เดือดร้อนหยัง ตื่นมาบ่าเจ๊าก็ขันแกะแลแอ๊ก ก็ลงไปคุ้ยเขี่ยอาหารกิ๋น ไก่ตี้สวนโมกข์นี่ต้านอาจ๋ารย์บ่ได้หื้อข้าวหื้อน้ำหยังนักหนา แต่ว่ามันก็ไปคุ้ยเขี่ยกิ๋นเนาะ คุ้ยเขี่ยต๋ามป่าต๋ามหยัง เป๋นไก่ป่าไปในตั๋ว แต่ตี้ต้านอาจ๋ารย์เลี้ยงไว้ เป๋นปริศนาอย่างนึ่งนะ ศรัทธาญาติโยม เป๋นคติเตือนใจ๋อย่างนึ่ง สัตว์ตังหลายบ่ปวดหัว โดยเรื่องก๋านกิ๋นก๋านอยู่หยังต่างๆ แต่ว่าคนนี่ปวดหัว ในเรื่องสารพัดสารเพ หลายเรื่องหลายอย่างหลายประก๋าน ฉะนั้นคนเฮาถ้าชีวิตของมนุษย์คนเฮาบ่มีธรรมะประกอบไปโดยในก๋านดำเนินชีวิตประจ๋ำวัน ในก๋านดำเนินชีวิตประจ๋ำวันก็บ่ต่างกับก๋านดำเนินชีวิตของสัตว์ตังหลาย ชีวิตตี้ปราศจากประโยชน์ก็ตกอยู่ในระดับเดียวกั๋นกับสัตว์ทั่วไป บางประเภทโดยซ้ำ ใจ๊งานเป๋นประโยชน์แก่สังคมได้นะ สัตว์บางอย่างบางประก๋านนี่มี ชีวิตเขายังมีคุณค่ากว่าคนบางคนตี้บ่ได้สร้างประโยชน์หื้อกับต๋นตั๋ว งัวควายจ๊างม้านะ สุนัขขากาอะหยังต่างๆ เวลาเปิ้นต๋ายแล้วเนี่ย กระดูกกา เนื้อหนังมังสากระดูกงาต่างๆ นี้ยังเป๋นประโยชน์แก่มนุษย์ ส่วนมนุษย์คนเฮาเนื้อหนังมังสาเอาไปเยียะหยังบ่ได้ เมื่อต๋ายแล้วสิ่งตี้เหลืออยู่ มีเพียงคุณงามความดีสิ่งตี้เฮากระทำบำเพ็งไว้เท่านั้น อย่างตี้เปิ้นประพันธ์เป๋นบทประพันธ์ตี้คนมักนิยมเอามาอู้มาจ๋าเสมอก็คือพฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคงสำคัญหมายในก๋ายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดีประดับไว้ในโลกา ศรัทธา จ๊างม้า งัวควาย จ๊างม้า พฤษภกาสรนี่ งัวควายเนาะ อีกกุญชรก็จ๊างนะ เมื่อปลดปลงละคือต๋ายไปแล้วเนี่ย หนังนะ โททนเนี่ย ผม เขาหนัง เขาหนังยังใจ๊ประโยชน์ ตี้มีอยู่ในก๋ายเขายังใจ๊ประโยชน์ได้ เอามาใจ๊ประโยชน์ได้ โป๊ะ งาจ๊างนี่หลายสตางค์นะ เอามาตั้ง เอามาประดับ เอามาใจ๊งานได้สะปะ ศรัทธา กระดูกสัตว์นี่เอามาทำประโยชน์ได้อยู่ แต่กระดูกมนุษย์เนี่ย ถ้าเอามาบ้านก็เป๋นเสนียดจัญไรเลย เปิ้นบ่หื้อเอาเข้าบ้านเนี่ย ลองกึ๊ดผ่อนา ศรัทธา ต๋อนเป๋นมนุษย์บางคนนี่ก็ยังเดือดร้อนนะ เฮาก็ยังอยู่กับบ้านกับจองเฮาเนี่ย มีตึงเนื้อตึงหนังตึงดูกเนี่ย ยังบ่ว่าเสนียดจัญไรอะ แต่พอต๋ายไปแล้วเท่านั้นนะ ศรัทธา เผาเรียบร้อยแล้ว กระดูกนี่ห้ามเอาเข้ามา กระดูกผีต๋ายว่ะ เข้ามาบ้านบ่ได้แล้ว กระดูกผีต๋ายใจ๊ประโยชน์บ่ได้นะ แต่สิ่งตี้จะประดับไว้ในโลกาก็คือคุณงามความดีเนาะ ศรัทธา เมื่อเฮาละอินทรีย์ละสังขารไปแล้ว คุณงามความดีเท่านั้นตี้จะสถิตอยู่กับโลกานี้ ในโลกก็เลือกทำเอา ศรัทธา ใผจะหื้อส่วนดีหรือว่าส่วนชั่วของซกของตั๋วเฮาเนี่ย เป๋นตี้จดจ๋ำของคนในโลก สถิตไว้ในโลกนี้ ก็ต้องเลือกทำเอา ถ้าเฮาบ่ทำก็บ่ได้อะ บ่มีเหตุก็ย่อมบ่มีผล ต้องก๋านผลเป๋นอย่างนี้ แต่บ่ทำเหตุตี้ดีก็เป๋นไปบ่ได้นะ ก็ต้องทำเอานะ ชั่วดีประดับไว้ในโลกา คนเฮา คนตี้ฮับมรดกนะ ศรัทธา ถ้าเฮาทำคุณงามความดีก็ต๋าม ทำความชั่วก็ต๋าม คนตี้จะฮับมรดก ถ้าเฮาต๋ายไปเนี่ย ทรัพย์สิน ทรัพย์สินภายนอกเนาะ ทรัพย์สินของเฮานี่ บ้านช่องห้องหอ เรือกสวนไร่นา เป๋นมรดกของลูกของหลาน ถ้าคนใดต๋ายไปแล้ว บ่มีมรดกหื้อลูกหื้อหลานเป๋นตี้ระลึกเลย ลูกหลานก็จะลืมไปในเวลาอันบ่เมินนาน เพราะบ่มีหยังเป๋นหลักไว้หื้อเขา บางคนโชคดี โอ้ มีบ้านหลังนึ่งหื้อกับลูกกับเต้า มีไฮ่นาป่าตาง มีอะหยังทรัพย์สิน บางส่วนได้แบ่งหื้อลูกหื้อเต้า แบ่งกั๋นคนน้อยคนน้อยนะ ตี้ป้อตี้แม่ 4-5 ไร่ แบ่งกั๋นคนไร่ คนไร่ คนไร่ ถ้ามีลูกหลายคน แบ่งทรัพย์สมบัติหื้อลูกหื้อเต้า ลูกเต้าได้อยู่ในตี้อยู่ตี้อาศัยตี้ป้อแม่ได้แบ่งหื้อไว้ ลูกก็กึ๊ดเถิง โอ้ ตี้ดินเหล่านี้ถ้าอี่ป้อบ่แบ่งหื้อ โอ้ เฮาคงบ่มีตี้อยู่แล้ว ตี้ดินก็แปง เนี่ย ลูกหลานก็จะได้ระลึกเถิงเฮา อีกส่วนนึ่ง ศรัทธา ตี้ลูกหลานจะนึกระลึกเถิงเฮา ก็ระลึกเถิงสิ่งตี้เฮาทำกับลูกกับหลานไว้ ได้สั่งสอนลูกหลานหื้อเป๋นคนดี เฮาตั๋วเฮาเองก็ตั้งอยู่ในความเป๋นคนดี ฮักษาศีลปฏิบัติธรรม เป๋นคนตี้มีจื้อเสียงในสังคม มีก๋านมีงานของวัดวาอาราม ของชุมชนต่างๆ เฮาจะเป๋นตี้นึ่งในก๋านจ้วยเหลือก๋านงานของเปิ้น เป๋นตี้โจษขานของจาวบ้าน ในเรื่องคุณงามความดีเหล่านี้ ศรัทธา สิ่งเหล่านี้ก็เป๋นสมบัติอย่างนึ่งตี้จะเป๋นสิ่งตี้ทำหื้อลูกหลานระลึกเถิงเฮา เวลาระลึกเถิงเฮาก็นึกเถิงได้ว่า โอ้ สมัยก่อน เวลามีก๋านมีงานอย่างอี้ อี่ป้อเปิ้นตึงหุมแต๊นะ งานวัดงานวานี่ อี่ป้อนี่บ่เกยขาดเลย เป๋นคนตี้จ้วยเหลือคนอื่นตลอด แม้แต่สัตว์สิ่งหิ่งห้อยต่างๆ ก็มีเมตต๋าต่อสัตว์ต่างๆ ตังหลาย เป๋นผู้ป้อเฮา เป๋นผู้ตี้มีปกติฮักษาศีล เป๋นปกติตี้มีเมตต๋าต่อลูกเต้าเข้าปั้น ต่อญาติกาวงศ์วาน ต่อปี้น้องคนอื่นๆ นะ แม้จะบ่ใจ้ญาติปี้น้องก็สงเคราะห์ดูแล ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮาไปงานศพนะ เปิ้นจะฮ่ำฮิฮ่ำไฮเรื่องของคุณวุฒิของคุณงามความดีของผู้ตี้วายชนม์ โอ้ บางคนนี่เปิ้นเอาต๋ำแหน่งหน้าตี้ก๋านงานมาบอกคนคนนี้นะ โอ้ เป๋นเด็กดีของป้อของแม่ตั้งแต่น้อยมา เฮียนหนังสือก็เก่ง อยู่โฮงเฮียนดีๆ จบโฮงเฮียนไปร้อยแล้ว ได้เป๋นนายร้อยนายปลนายปัน มีหน้าตี้ก๋านงานตี้มั่นคง มีลูกเต้าประสบความสำเร็จ เป๋นป้อแม่ตี้ดีเนี่ย เป๋นป้อแม่ตี้ดี ส่วนใหญ่ก็จะอู้เถิงประมาณนี้ แต่บ่ค่อยมีใผตี้จะอู้เถิงว่า โอ้ ป้อคนนี้เปิ้นเป๋นผู้มีปกติฮักษาศีล เป๋นผู้มีปกติปฏิบัติธรรม เข้าวัดเข้าวาเป๋นประจ๋ำ บ่ค่อยมีใผพูดเถิงนะ จะอู้กั๋นเถิงต๋ำแหน่งหน้าตี้ตางก๋านงานกา ตางสังคมกา เป๋น สท. เป๋นนายก เป๋น อบต. เป๋นผู้ใหญ่ เป๋นกำนัน เป๋นนายอำเภอ เป๋นผู้ว่า เป๋นอะหยัง เปิ้นจะเอามาอวดกั๋นนะ สิ่งเหล่านั้นนะ เป๋นหน้าตี้ก๋านงาน แต่สิ่งตี้ควรอวดกั๋นจริงๆ แล้วนะ น่าจะอวดอ้างกั๋นเถิงคุณงามความดีว่า โอ้ เปิ้นสร้างคุณงามความดีอะหยังไว้ในสังคม ไว้ในหมู่บ้าน ไว้ในชุมชน กับวัดกับวา กับศาสนสถาน เป๋นผู้ตี้มีก๋านงานอันบริสุทธิ์นะ ทำมาค้าขายด้วยความบริสุทธิ์ เจริญรุ่งเรืองมาด้วยความบริสุทธิ์ เป๋นผู้มีปกติฮักษาศีล ตี้บริสุทธิ์ ปฏิบัติธรรมอย่างสม่ำเสมอ ศรัทธาญาติโยม สิ่งเหล่านี้นะ จะสถิตอยู่คู่ฟ้าดิน จะสถิตอยู่ในจิตในใจ๋ของผู้เป๋นลูกเป๋นหลานนะ ลูกหลาน เมื่อมีคนกล่าวเถิงป้อแม่ ในตางตี้ดี เอ้า ลึก กึ๊ดเถิงป้อน้อยเนาะ กึ๊ดเถิงป้อหนานเนาะ กึ๊ดเถิงป้อครูเนาะ ฮู้ สมัยเปิ้นอยู่ มีปัญหาหยัง ปี้น้องจาวบ้านก็มาหาเปิ้นตี้บ้านนี่ เดือนจี๋ปี๋ใหม่ ป้อ คนมาเต๋มบ้านบึดๆ คนนั้นขึ้น คนนั้นลง คนนั้นลง คนนั้นขึ้นอยู่ตลอดเวลา บ่าเดี่ยวนี้บ่มีเปิ้นแล้ว ง่อมต๋า อย่า ศรัทธา สิ่งเหล่านี้มันจะจรรโลงความชื่นบานหื้อกับลูกกับหลานนะ ชื่นหน้า มีหน้ามีต๋า อิตนา ชื่นหน้า หรือว่าจะหื้อมันลูกหลานหน้าจื้นต๋าบาน หรือว่าขายหน้าลูกหน้าหลาน บางคนต๋ายไปแล้วทิ้งมรดกอันเป๋นหนี้สินมากมายไว้หื้อกับลูกกับหลานไป บ่ปอได้สร้างสิ่งตี้คนตังหลายได้ฮับผลกระทบนะ ทำโครงก๋านต่างๆ ทุจริตในหน้าตี้ก๋านงานก็ดี หรือว่าเป๋นคนตี้บ่อยู่ในศีลในธรรมนะ บางคนก็ทำหื้อคนกล่าวขานเถิงในตางตี้บ่ดี บางครั้งบางทีลูกหลานไปได้ยินเปิ้นนินทาป้อนินทาแม่นินทา เปิ้นอู้เถิงคนตี้เป๋นป้อเป๋นแม่เป๋นญาติของเฮาในตางตี้บ่ดี เขาก็ตุ๊กใจ๋นะ ขายหน้า แต่ว่าถ้าป้อแม่เป๋นคนดีแล้ว โอ้ มันชื่นใจ๋เนาะ นึกเถิงป้อแม่ก็ชื่นใจ๋ แล้วก็พยายามตี้จะปฏิบัติตั๋วหื้อได้เท่าเทียมป้อแม่ หรือว่ามากกว่าป้อแม่ พยายามเป๋นคนดี เหมือนกับตี้ป้อแม่เปิ้นเป๋น ศรัทธา มนุษย์เฮาตี้จะทำหื้อคนอื่นได้จดจ๋ำ สิ่งสำคัญก็คือต้องมีน้ำจิตน้ำใจ๋ มีจิตใจ๋ตี้มั่นคง อย่างตี้เปิ้นกล่าวไว้นะ คนมีใจ๋มั่นคงนั้น ทำหื้อคนมีจิตใจ๋บ่มั่นคงนั้น ทำหื้อคนบ่เป๋นตี้น่าคบหาของคนตังหลาย ทำอะหยังก็บ่สำเร็จ ก็ตรงกั๋นข้าม คนตี้มีจิตใจ๋มั่นคง เป๋นคนตี้มีความน่าเชื่อถือ ทำหยังก็ทำจริงทำจัง บ่ป่อยปละละเลยอะหยังไปได้โดยง่าย คนเช่นนี้เป๋นคนตี้น่าคบ และก็มีตางแห่งความสำเร็จ ส่วนใหญ่คนอย่างนี้จะมีความสำเร็จในชีวิต บ่ว่าจะเป๋นชาวไฮ่ชาวนา ก็เป๋นชาวไฮ่ชาวนาตี้มีความสำเร็จเนาะ ศรัทธา เป๋นคนตี้ทำงานตางราชก๋าน ถ้าเป๋นคนจิตใจ๋มั่นคงเด็ดเดี่ยว ต่อสู้อดทน มีความมานะพากเพียร ก็ประสบความสำเร็จ บ่นักก็น้อย ถ้ามีความมั่นคงแล้วนะ ก็ประสบความสำเร็จในสิ่งตี้ตั๋วเองประสงค์ทุกคน เมื่อคบมิตรก็ต้องก๋านมิตรตี้มีจิตใจ๋มั่นคง บ่ฮักง่ายนายเร็ว หรือพอใจ๋คบแต่เวลาตี้มิตรมีความรุ่งเรือง มีความรุ่งเรือง มีความร่ำรวย อยากจะคบเปิ้น แต่พอตกต่ำลงก็แหนงหน่ายหาเรื่องห่างเหิน เฮาทุกคนต้องก๋านมิตรตี้มีใจ๋คอมั่นคง บ่ทอดทิ้งในยามวิบัติ ศรัทธา เฮาจะหันว่า โอ้ คนบางคนบ่าเดี่ยวนี้เดือนกันยา สิงหากันยานี่ ศรัทธา มาแล้วเนาะ หมดปี๋ หมดเดือนกันยาก็เท่ากับว่าสิ้นสุดเวลาราชก๋านตี้เกษียณกั๋นแล้วนะ สิ้นปี๋งบประมาณ เกษียณกั๋น เดือนกันยาเกษียณกั๋นนักนะ หัวหน้าหน่วยงานระดับใหญ่ระดับโตนะ ผู้ว่าก้าอะหยังก้านี่ หลายคนตี้จะเกษียณเดือนกันยานี้ ศรัทธาอี่ป้ออี่แม่ มีสิ่งตี้เฮาหันเนาะ น่าสังเกตนะ ใผอยู่ในหน่วยงานใดก็ต๋าม ก็จะเฮียนฮู้ ก็จะฮู้จะหัน ช่วงตี้มีอำนาจวาสนานี่ คน ชนตังหลายเคารพยำเกรงกั๋วนะ ฮับใจ๊ทุกอย่างทุกประก๋าน พอใก้จะสิ้น สิ้นวาสนาแล้ว ช่วงนี้เปิ้นว่าเหงื่อเก๊าแห้ไหลแล้ว เหงื่อจั๊กกะแร้ไหลแล้ว สั่งใผเยียะก๋านเยียะงานเขาก็บ่ใส่สนใจ๋ บ่ฮีบเยียะ บ่ฮีบทำ ปล่อยเฉยๆ เลื่อยๆ เปื่อยๆ ไป เพราะอะหยังศรัทธา เพราะเขาฮู้ว่าเฮาจะสิ้นอายุราชก๋านแล้ว จะเกษียณไปแล้ว บ่กั๋วแล้วนะ ตรงกั๋นข้ามเนาะ คนตี้จะมาใหม่ พอฮู้ข่าวใผมาใหม่นี่ โอ้ จะมาใหม่ เปิ้นยังบ่ตันมาเถิงกำเตื้อ ไปแอ่วหาเถิงบ้านเถิงจอง มีของไปฝาก มีอะหยังไปรายงาน โธ่ สะปะสะปัน จะหันได้ว่าคนเฮานี่ ต๋อนตี้มีอำนาจวาสนารุ่งเรืองนี่ จะมีคนมาห้อมล้อมมากมาย ห้อมล้อมเพราะว่าเฮามีอำนาจ แต่ว่าวันนึ่งตี้เฮาหมดอำนาจวาสนา ก็จะได้หันสัจธรรมตี้แท้จริง คนตี้เกยห้อมล้อมเฮานี่ก็จะถอยห่างไปทีละคน ทีละคน คนเหล่านี้เปิ้นเรียกว่าคนบ่มีความจริงใจ๋ศรัทธา เป๋นมิตรตี้บ่ใจ้มิตร มิตรปฏิรูปนะ มิตรตี้บ่ใจ้เป๋นมิตรแท้ เป๋นมิตรกับเฮาต๋อนตี้มีอำนาจวาสนา ต๋อนเฮาร่ำเฮารวยนี่ ต๋อนเฮาอับจ๋นมา บ่ค่อยจะอยู่ตวยละ หมดอำนาจวาสนาก็หนีหายไปหมด ดับปิ้ง บ่มีใผขึ้นต๊องล่องเตียวมาบ้านมาจองแล้วเนาะ ต้านกล่าวว่ายามจ๋นเห็นใจ๋มิตร ยามศึกประชิดหันใจ๋ทหารนะ อย่างตี้ผ่านมาศรัทธา ทหารเป๋นตี้ปึ้งนะ บ่าก่อนนี้บ่หันคุณค่าของทหารนะ พอเกิดก๋านรบทัพจับศึกมา โอ้ ทหารมาป้องกั๋นประเทศชาติต่างๆ เป๋นรั้วของชาติ ก็หันจิตใจ๋ของทหาร ยามหื้อกู้ทรัพย์สารหันใจ๋คนซื่อสะอาด ยามสมบัติวินาศหันใจ๋ภรรยาต๋นเป๋นต้น อันนี้เป๋นตั๋วอย่าง ยามหื้อกู้ทรัพย์สารหันใจ๋ หันใจ๋ก็คือได้ฮู้ใจ๋คนซื่อก้ำซื่อสะอาดก้ำสะอาด บางคนกู้เงินไป วันพูกเน่อวันฮือเน่อ ด่วนจะใจ๊หื้อเขาวันพูกวันนี้ เดี๋ยวคนนั้นจะเอามาหื้อก็จะเอามาคืนน่ะ เอา พอได้ไปแล้วดับปิ้งเลย วันก็แล้ว 2 วันก็แล้ว อาทิตย์ก็แล้ว เดือนก็แล้ว ถามไปก็เดือดร้อน ไปพร่างหยังบ่ล้ำบ่เหลือ ยืมตังค์บ่อี้นึ่ง เป๋นปี๋เอาละ กำนี้เป๋นศัตรู๋แล้วนะ นะ เป๋นศัตรู๋แล้ว ไปทวงไปถามก็โกโมโหโกธา เป๋นไม้เป๋นปืนอย่างอี้ก็มีเนี่ยศรัทธา เนี่ย คนบ่ซื่อ คนบ่สะอาด ก็จะหันได้ เวลามากู้ทรัพย์กู้หนี้ยืมสิน เวลามากู้จากเฮาหน้าน้อยต๋าน้อยนะ อู้ม่วนจ๋าหวาน แต่เวลาเฮาไปขอทวงถามคืนแล้ว โอ้ กระโชกโฮกฮากนะ มันบ่มี จะเอาอย่างใด เออ ปรับก็บ่ปรับ ใหม่ก็บ่ใหม่ คาก็บ่คา นี่ปวดหัวจ้ะเนาะ ยามสมบัติวินาศหันใจ๋ภรรยาต๋น น่า หลายคนเกยประสบ เกยฮู้ เกยหัน เวลาผัวตกอับมา โอ้ เมียก็ไปเซาะใหม่เหียนี่ จะหันยามสมบัติพินาศนี่ ย่อมจะหันภรรยา ใจ๋ภรรยาต๋นนะ ถ้าภรรยาดีนี่ เถิงจะตุ๊กข์จะจ๋นอย่างใดก็อยู่ตวยกั๋นอยู่เนาะ ดูแลกั๋นไป สร้างเนื้อสร้างตั๋วตวยกั๋นนะ ทุกคนต้องก๋านหลีกห่างจากคนปอกลอก คนดีแต่พูด คนหัวประจบ และคนชักชวนในตางตี้ฉิบหาย ตรงกั๋นข้ามต้องก๋านมิตรตี้ดี มีอุปการะ มิตรร่วมทุกข์ร่วมสุข มิตรแนะนำประโยชน์ มิตรตี้มีความรักใคร่ นี่ต๋ามหลักพุทธศาสนา หลักมีอยู่ว่าเฮาต้องก๋านผลเช่นใด เฮาก็ต้องทำเหตุหื้อเกิดผลอย่างนั้น อย่างน้อยตี้สุดควรจะหื้อเริ่มต้นจากเฮาก่อน เช่น เฮาต้องก๋านมิตรตี้แท้จริง เฮาก็ควรเป๋นมิตรตี้แท้จริงต่อผู้อื่นตี้เฮาต้องก๋านคบเป๋นมิตรเสียก่อน เขาหันความจริงของเฮาแล้วก็จะจริงตอบมา กล่าวในเรื่องส่วนตั๋ว คนใจ๋บ่มั่นคงย่อมเป๋นคนจับจดในก๋านงาน จับอะหยังบ่มั่น ต้องก๋านผลเร็วเกินไป บ่ฮู้จักรอคอยนะ อยากปลูกต้นไม้ต้นนึ่งจะหื้อออกดอกออกผลในวันนี้พรุ่งนี้เป๋นไปบ่ได้ ต้องทำเหตุไปเรื่อยๆ ผลมันก็จะเกิดเอง คนตี้ทำอะหยังต้องก๋านผลเร็วเกินไป บ่ฮู้จักรอคอย ก็จะก๋ายเป๋นคนทำอะหยังบ่สำเร็จ จะทำเฮือก็ก๋ายเป๋นไม้เขี่ยปูนไปเสีย อย่างในนิทานเปิ้นอู้เถิงเนาะ ทำอย่างไฟไม่ฟางลุกพรึบพรับ ขึ้นประเดี๋ยวประดาวก็มอดไป คนอย่างนี้มักบ่ประสบความสำเร็จ ก๋านปฏิบัติธรรมก็เหมือนกั๋น ศรัทธาต้องหมั่นฝึกฝน อบรมตนไปเรื่อยๆ บางคนว่า อาจ๋ารย์นั่งสมาธิมันตึงมืดตึ๊กอะ ยิ่งนั่งยิ่งใจ๋วุ่นวาย เนี่ย อย่างใดใจ๋บ่วุ่นวาย อยู่ปกติเนี่ย อาจ๋ารย์ว่า ก็ปกติกะ ก็อยู่ปกติ บ่ต้องไปนั่งหลับต๋าก็ได้ลูก นั่งอยู่แต่มีอารมณ์เป๋นนึ่ง นั่งอยู่มีลมหายใจ๋ ดูลมหายใจ๋ไป บ่ต้องหลับต๋าก็ได้นี่ ถ้ามันมีความสุขอะ ถ้านั่งหลับต๋ามันวุ่นวายก็มืนต๋า เปิ้นก็บอกว่า โอ้ มันยากแต๊นะอาจ๋ารย์ ก็มันเป๋นเรื่องตี้ต้องฝึกฝน เฮาบ่เกยฝึกฝนมาก่อน มันก็เป๋นเรื่องยากสำหรับเฮา ส่วนคนตี้มีใจ๋มั่นคง ต้องค่อยทำค่อยไป จับทำอะหยังแล้วบ่ค่อยวางลงง่ายๆ นะ ฝึกอยู่เสมอว่าเมื่อบ่หันผลในวันนี้ก็ต้องหันผลในวันหน้า ก๋านทำงานใหญ่ก็ต้องรอคอยผลงาน ทำอย่างไฟสุมขอนนะ ไฟสุมขอนมันก็ค่อยลุกอยู่ตังในหั้นนะ ศรัทธา พอมันลุกไป ลุกไป ลุกไปเนาะ วันนึ่งมาปบจังหวะอากาศลมดี มันก็ลุกขึ้นมา นะ ศรัทธา ไหม้ขอนจ๋นหมดนี่ มีความภาคเพียรพยายามสม่ำเสมอ บ่เร่งรีบ บ่เรียกร้องผล เพราะผลเป๋นเรื่องของเหตุตี้จะบันดาลหื้อเกิด หน้าตี้ของเฮาก็คือทำเหตุ เมื่อเหตุดีแล้วความสำเร็จย่อมมีมาเอง ขอแต่เพียงจับหื้อมั่น ดังกำตี้ต้านกล่าวว่า จับหื้อมั่น คันหมายหื้อวายวอด ช่วยหื้อรอด รักหื้อชิดพิษสมัย ตัดหื้อขาดปรารถนาหาสิ่งใด เพียรจงได้สมประสงค์ให้ตรงดี นะ ในพุทธภาษิตก็ได้สอนไว้ว่า สามอย่างตี้บ่มีผลมากนะ บ่มีผลนะ ศรัทธา บ่มีผล บ่มีประโยชนะมาก คือ หนึ่ง ก๋านย่อหย่อนนะ ก๋านงานตี้ย่อหย่อน ก็คือขี้คร้านนั่นแหละ ย่อหย่อน ทำงานเลาะๆ และๆ นะ มันก็บ่สำเร็จ ข้อวัตรปฏิบัติตี้เศร้าหมอง ข้อวัตรปฏิบัติตี้เศร้าหมอง ศีลตี้เฮาปฏิบัตินั้น มันบ่ครบบริบูรณ์ มันเศร้าหมอง พรหมจรรย์ตี้ระลึกแล้วมีความแหนงใจ๋ในตนนะ ก๋านประพฤติปฏิบัตินะ ในพรหมจรรย์ ในก๋านบวช ในก๋านหยังต่างๆ ระลึกแล้ว กิ๋นแหนงบรรลุนี่ สิ่งเหล่านี้เรียกว่าทำไปแล้วบ่มีผล สรุปว่าก๋านมีชีวิตอยู่ของคนเฮานั้น ก็ควรจะมีความดี ควรตี้จะบำเพ็ญประโยชน์ควบคู่กั๋นไปกับก๋านใจ๊ชีวิต ชีวิตตี้ดีมีประโยชน์แม้เพียงวันเดียว ศรัทธา เกิดมาแล้วก็ โอ้ บ่ฮู้มีชีวิตอยู่กี่ปี๋หรอก แต่ว่าวันใดตี้เฮาได้สร้างประโยชน์ ทำประโยชน์สูงสุดหื้อเกิดขึ้นในชีวิตนั้น ประเสริฐกว่าก๋านมีชีวิตเถิง 100 ปี๋ ศรัทธา คนตี้ทำบ่ดีนี่อยู่ 100 ปี๋ก็ทำแต่ความชั่วหื้อตั๋วเองมากขึ้น มากขึ้น แต่คนตี้ทำคุณงามความดี ศรัทธาญาติโยม แม้แต่อยู่วันเดียวก็ประเสริฐกว่าคนตี้อยู่ 100 ปี๋นั้น เป๋นไหนๆ เนาะ เฮาจะหื้อโลกจดจ๋ำเฮาว่าเป๋นบุคคลเช่นใด มีหน้าตี้ทำเหตุหื้อดีเท่านั้น เหตุดีผลก็ดีนะ อยากหื้อเปิ้นสรรเสริญยกย่องนับถือ เป๋นมรดกตี้คุณงามความดีฝากหื้อลูกหื้อหลาน วันนี้ก็ต้องทำเหตุนั้นหื้อเกิดขึ้น สั่งสมคุณงามความดีไป โดยความตั้งใจ๋ โดยความจริงใจ๋ สุดท้ายคนก็จะจดจ๋ำจื้อเฮาในฐานะของคนดีนะ ถ้าคนบ่ดี แต่งทำนะ ศรัทธา อย่างตี้มีข่าวๆ อยู่นี้นะ โอ้ ทุจริตมาตั้งแต่ต้น จื้อตนก็บ่ใจ้นะ เอาไปสวมบัตรประจ๋ำตั๋วคนอื่นมา มาสร้างตนสร้างตั๋วว่าเป๋นคนดี แต่ว่ามาทำเพื่อผลประโยชน์ของตั๋วและพวกพ้อง พรรคพวกของตั๋วนะ เอาความเจ็บเป๋นเย็นอุ่น ความเจ็บป่วยของคนอื่นมาเป๋นสินค้า มาขาย มาฮับเงินบริจาค แต่สุดท้ายเอาไปเป๋นของตน คนก็จะจดจ๋ำไป โอ้ ศรัทธา ไปเมินนานนะ เถิงบาปกรรมตี้เขาทำนี้ บาปกรรมนี้ต๋อนนี้ก่ำลังหื้อผลแล้วนะ สุดท้ายจะเป๋นอย่างใดก็ติดต๋ามไปกั๋นแล้วกั๋นเนาะ เออ นะ คนเฮาบางครั้งบางทีนี่ ศรัทธาญาติโยม เหมือนกับจะเป๋นคนดี แต่ตี้แท้นี่เป๋นพญามารมาเกิดนะ เอาละ ศรัทธา ได้อู้จ๋ามาปอสมควร มีเวลาอีกเล็กน้อยนะ สัก 4-5 นาที เอา ศรัทธาใผจะโทรเข้ามา มาอู้มาจ๋า มาสนทนากั๋น 0808844173 เนาะ วันนี้นะ เป๋นวันแรกตี้เปิ้นเปิดศพของต้านอาจ๋ารย์นะ ต้านอาจ๋ารย์วัดนากวางเนาะ ศรัทธา ต้านอาจ๋ารย์เสน่ห์กาหลงจะไปเตสน์วันนี้ คืนนี้เนาะ ศรัทธาปี้น้องญาติโยมบ้านนากวางนาฟาน บ้านใก้เรือนเคียงกั๋นเนาะ ไปเป๋นก๋ำลังใจ๋ไปฟังเตสน์เนาะ พระอธิการประจบ จันทปุญโญ ณ ลำปางนะ นามสกุล ณ ลำปาง เจ้าอาวาสวัดนากวาง ได้มรณภาพเมื่อวันตี้ 16 เดือนสิงหา เวลา 15 นาฬิกา ตั้งศพบำเพ็ญกุศลตี้วัดนากวางนะ ช่วงแรกนี้ 16 เถิงวันตี้ 20 เนาะ ปัจจุบัน ช่วงตี้สอง วันตี้ 28 เถิง 31 เนาะ ศรัทธาเจริญปอน เจ้า แม่ฟังอยู่ละ แม่โอนตังค์หื้อต้านแล้วเนาะ เออ ตังค์ไอ้แม่ฮอมหยังนี่ แม่ศรีนวลเจ้า แม่ศรีนวล แม่ฮอมหยังก็ได้จดแหมไหม ฮอมโรงทานตี้งานอัน ศพเนาะ เจ้า งานตุ๊เจ้าเนาะ เออ โรงทานงานตุ๊ โอนไป 100 บาท เจ้า เดี๋ยวแม่บอก แม่บอกจื้อแหมกำ เออ แม่หยังก็ จดจื้อ แม่ศรีนวล รันจวนเจ้า แม่ศรีนวล รันจวน ฮอมงานศพ 100 บาท สาธุเนาะแม่เนาะ ฮอมโรงตานงานศพค่ะ เจ้า นมัสก๋านเจ้า สาธุค่ะ อาตมาภาพจะเอาอันโรงทานก๋วยเตี๋ยวไปเนาะ เลี้ยงในงานศพของต้านอาจ๋ารย์วันตี้ 31 เนาะ แต่ว่าศรัทธาจะฮอมถวายทั่วไป ถวายไป ไปฮอมตี้วัดเปิ้นก็ได้เนาะ อาตมาขอเลขตี้บัญชีเปิ้น เปิ้นก็บ่ได้ส่งมาตำเดียวศรัทธา อ้าว ใผจะฮอมก็ ส่วนตั๋วก็ไปตี้วัดนากวางเนาะ วันตี้ 31 แต่ว่าถ้าอี่แม่บ่ได้ไป ต้านอาจ๋ารย์จะแมะเนี่ย จะหื้ออาจ๋ารย์เนี่ยไปแตน ก็โทรมาอู้มาจ๋ากั๋นได้เนาะ ต้านอาจ๋ารย์พระอธิการบรรประจบ จันทปุญโญเนาะ วัดนากวาง เปิ้นมีอายุได้ 63 ปี๋ 13 พรรษาศรัทธา อยู่ตี้วัดนากวาง เป๋นเจ้าอาวาสตี้หั้นเนาะ เปิ้นเกิดปี๋ วันเปิ้นมรณภาพเมื่อ 16 สิงหาตี้ผ่านมา คืนนี้ต้านอาจ๋ารย์เสน่ห์กาหลงจะไปเตสน์เนาะ เจริญปอนแม่ เจ้า ไหว้สาเจ้า ฟังอยู่เน้อ ฟังเป๋นก๋ำลังใจ๋หื้อเน้อ เจ้าแม่ แม่ วันนี้ฝนบ่ตกเฮ้ย ฝนตกแล้ว ปุ้นละ ตางลำปางก็น้ำท่วมจ้ะ เออ ท่วมหลายตี้แม่ เออ ตางตี้วัดลูกก็บ่ท่วมเนาะ เอ้า ถ้าท่วมนี่ก็ม่วนพ่อง เจียงใหม่เขาเนี่ยเนาะ เออ ท่วมเลยอะ จ้า จ้า ถ้าอี่แม่ก็จวนน่ะจะท่วมเนาะ เจ้า ไปไหนแม่ อยู่กับบ้านอย่างเงี้ย หาเตียวไปทางใดก็บ่ค่อยได้นะ นั่นก่ะ เออ แผลหายพ่องแล้วก่ะ จ้า พักผ่อนพ่องอะจ้ะ แผลหายแล้วก่ะ แผลแห้งแล้วก่ะ แผลแห้งละ ไป ถอดไหมวันนี้ ถ้าปะหมอเนี่ย หมอไปออกพื้นที่เนี่ย เออ ถอดคนเดียว เจ้า ผูกเอาไปไหม ถอดคนเดียว ตื้นออก ตื้นออก ใช่ ใช่เนาะ มันก็ได้รู้บ่ ถ้าแล้วมีอันเตื้อตัดคนเดียวถอดออก ตัดคนเดียวถอดออก มันก็น่าจะได้นะ แม่ว่านะ ได้ แต่มันเดียมได้ไหม เจ้า สาธุนะแม่ เจ้า ซอยสาเจ้า สาธุ สาธุ บุญฮักษา เอ้า แม่ย่าบ้านกาดโป่ง แม่ย่าแก้ว สิงห์แก้ว เจ้า แม่ฟังเด้อลูกเด้อ เจ้า ฟังอยู่ สำบายดีก่อ เดินได้ก่อช่วงนี้ ได้กับสี่ขานะจ๊ะ ได้กับสี่ขาละ เออ เจ้า เออ ดี ว่าบ่ได้แต่เดียว ตั๋วบ่าอันแข็งแรงเนี่ย ว่องแว่งว่องแว่งอยู่ มันยังละอ่อน ฝึกเดินใหม่เนาะ มันยังละอ่อน ฝึกใหม่เดี๋ยวนี้ เออ น่ากะ ได้แปลงได้ไปเต๋ม 2 เดือนเนี่ยนะ ตุ๊ลุง เออ เจ้า อดเอาเนาะ ฟังน้ำฟังธรรม มีเปื้อนอยู่เนาะ เออ เดี๋ยวอี่แม่ร่วมทำบุญตวยตุ๊ลุงจิมเน่อ เออ อี่แม่จาน ของตานล่ะ เออ เอาหอม เอาตุ๊ลุงเอาหยัง ก๋วยเตี๋ยวกะ เอาก๋วยเตี๋ยวให้แม่ เออ เอาก๋วยเตี๋ยว หอมก๋วยเตี๋ยวหื้อแม่ 100 แล้วก็หอมทำบุญหื้อเปิ้นละ 500 เด้อ เป๋น 200 เด้อ เจ้า แม่ได้เจ้า เออ แล้วแม่หื้อน้องโอนไปหื้อเด้อ สาธุ อายุมั่นขวัญยืน ล่นได้เร็วๆ เน่อ ขอหื้อล่นได้เร็วๆ อะไรจ๊ะ ขอหื้อวิ่งได้เร็วๆ ฮัลโหล สาธุแม่ เจ้า เจ้า เจริญปอนแม่บัวเย็น อี่แม่ อี่แม่ ไปงานศพวันตี้หยัง วันพูกไปเตศน์ วันหื้อเปิ้นวันดาก็ถ้าจะเข้าไปเหียกำ วันดาวันตี้ 30 แม่จะไปต๋อนบ่าย เอาไปตวยกั๋น มาฮับจิมอัน อันนั้นอยู่หั้นรอเต๊อะ เพราะว่าวันตี้ 31 ไปบ่ได้ มันติดวันพระหน่อย แม่ต้องไปวัด เจ้า ต้องไปวัด แม่เฒ่าแม่เย็นเปิ้นจะตานธรรมตวยวันตี้ 31 อะ เสียดายเนาะ จะไปวันพูก จะไปวันพูกบ่าย เออ ต๋อนแรกอู้กั๋นว่าจะไปวัน วันพูกหยัง วันพูกหยัง วันพูก 29 เออ ไปวันตี้ 30 บ่าย เออ ออกนี่บ่าย ได้ปะกั๋นปู้นเนาะ เออ ปะกั๋นนี่ก็ได้ มาฮับก็ได้ เดี๋ยวก่อนอู้กั๋นกำเนาะ เจ้า เจ้า ถ้าจะหื้อไปฮับก็โทรมาบอก เจ้า เจ้า สาธุอี่แม่ เจ้า บางเตื้ออาจจะอยู่เถิงเมื่อคืนเนาะ ก็เลยอาจจะเอารถไป ก็อยู่เถิงเมื่อคืน งานศพของต้านอาจ๋ารย์ โอ้ เวลาหมดแล้ว หมดเวลา ล้ำมา 1 นาทีแล้ว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เทียบเขาเทียบเรา